హలో గైస్, వెల్కమ్ బ్యాక్ టు zeroviws. మనం ఈరోజు ఛానల్లో చూడబోయేది ఒక రిసార్ట్. మనం ఇప్పుడు ఎక్కడున్నామంటే మన ఫ్రెండ్ ఒక పెళ్ళికి వచ్చాం తణుకులో. సో మన తణుకులో నుంచి ఒక 20 కిలోమీటర్స్ సిద్ధాంతం అనే ఒక ప్లేస్లో రూమ్ బుక్ చేసుకున్నాం. మీకు ఈ రూమ్స్ లోపల ఎలా ఉంది ఎక్స్ప్లోర్ చేసి చూపిస్తాను చూడండి. సో ఈ రిసార్ట్ ఒక నేమ్ వచ్చి సన్ రైజ్ రిసార్ట్స్. మనం ఈ రిసార్ట్ లోపలికి వెళ్ళడానికి దారి. సో దిస్ ఈస్ ద స్టైర్ కేస్, వీ వాంట్ టు వాక్ హియర్. మనతో పాటు అబ్దుల్ భాయ్ ఉన్నారు. చూసుకుంటే ఈ వాటర్స్ గోదావరి. సో ఇది డౌన్ స్లైడ్ వల్ల వీళ్ళు ఒక 15 feet పైన ఈ రిసార్ట్ని కన్స్ట్రక్ట్ చేశారు. వాటర్స్ ఫ్లో వచ్చినా కూడా మనకి డిప్ అవ్వకుండా ఉండడానికి హైట్ కట్టున్నారు. సే హాయ్ హాయ్ హాయ్. This is our room. So ఈ రూమ్ కమ్స్ విత్ కింగ్ కాట్. మనకి నీట్గా అరేంజ్ చేసి ఇచ్చినారు టవల్స్. సో వీ హ్యావ్ వార్డ్రోబ్, కమ్స్ విత్ ఏసీ. అండ్ మరి మన బాల్కనీ వ్యూ చూస్తే ఇట్స్ వాజ్ అన్ ఎక్సలెంట్ వ్యూ. In a city, still so far from home. We have the garden view also. Garden కూడా మనకి నీట్గా ఉంది ఇక్కడ చూసుకోవడానికి. Let's see for wooden resorts. So this is the wooden resorts. 3 wooden resorts ఉన్నాయి. Let's explore. Work is ongoing. Everything was constructed with wood. ప్రతి ఒక్కటి కూడా మనకి wood తోనే కన్స్ట్రక్షన్ చేస్తున్నారు. Excellent view. సేమ్ మనం ఈ వుడెన్ వ్యూ రిసార్ట్స్ నుంచి బయటకు వచ్చి చూసినా కూడా మనకి. సో దిస్ ఈస్ ద వ్యూ ద వుడెన్ రిసార్ట్స్. బాల్కనీ నుంచి చూస్తే మనకి ఈ రివర్ సైడ్ అనేది చాలా నీట్గా అందంగా ఉన్నది. సో లెట్స్ హ్యావ్ వ్యూ. మన కిందకు వస్తే ఈ పార్కింగ్ పెట్టుకోవడానికి, వెహికల్స్ పెట్టుకోవడానికి పార్కింగ్ కూడా చాలా నీట్గా ఉంది. సో యూ కెన్ సీ దట్ హౌ మచ్ ఫీట్, నియర్ టు 12 feet మనకి హైట్ ఉంది. వాటర్స్ వచ్చినా డిప్ ఉండడానికి ముందే వాళ్ళు చాలా జాగ్రత్తగా హైట్గా ప్లాన్ చేసుకున్నారు ఈ బిల్డింగ్ని. సో ఈ ఫస్ట్ ఫ్లోర్లో చూసుకుంటే మనకి ఈ రెస్టారెంట్ కనెక్టెడ్ విత్ హోటల్స్. సో దిస్ ఈజ్ ద రెస్టారెంట్ విత్ ఏ రివర్ లుక్. మనతో పాటు సన్ రైజ్ రిసార్ట్ మేనేజర్ రాజు గారు ఉన్నారు. సార్ చెప్పండి, ఈ ఎప్పుడు ఓపెన్ చేసింది ఇది, దీని గురించి చెప్పండి. ఓపెన్ అయ్యి 3 years అవుతుంది. మధ్యలో అది కోవిడ్ వల్ల ఆగిపోయింది. రీసెంట్గా ఒక 6 months నుంచి మొదలయ్యింది. ఓకే సార్, చాలా బాగుంది. వుడెన్ కాటేజ్ అండర్ కన్స్ట్రక్షన్. సో మనకి వుడెన్ కాటేజ్ కూడా రెడీ అండర్ కన్స్ట్రక్షన్లో ఉన్నాయి. విత్ ఇన్ 15 days ఇట్ విల్ బి రెడీ. సో దిస్ ఈజ్ ఫ్యామిలీ ఫ్రెండ్లీ ఆల్సో. చాలా బాగుంది. మనకి యాంబియన్స్ కానీ ప్రతి ఒక్కటి కూడా మనకి చాలా నీట్గా ఉంది. ఖచ్చితంగా వచ్చి ఒక విజిట్ చేయాల్సింది మీరు ఫ్యామిలీతో పాటు. నీట్గా ఈ బ్యూటిఫుల్ సినారిక్ వ్యూని ఖచ్చితంగా ఎంజాయ్ చేయండి. బోటింగ్ ఆల్సో ఈజ్ అవైలబుల్. రెస్టారెంట్, బార్, వశిష్ట గోదావరి రివర్ బండి. ఓకే, గంగవారిపాలెం సిద్ధాంతం.